হায়। দুনিয়ার সততা বলতে কুনতা রইছে না। যত মানষর লগে বাদ চলবায়, বাদ ব্যবহার করবায়, তত তুমি বালা। কিন্তু বালা ব্যবহারর বাত নাই। দুনিয়াটা আসলে কঠিন। তে মতনি অনো খাড়া চাই। কিতা বা, সুনামিয়া ভাই, কুনু সমস্যা নি ও? সমস্যা বলতে অইলো গিয়া, এই যে এলাকার নানি নামি দামি কিছু মানুষ আছে, এরার লগে তো তোর একটু ভাই পরিচয় আছে, নি? ওই বা, নামি দামি সব গাঞ্জুরির লগে পরিচয়, তুমার তার লগে দরকার কিতা? এই যে হুন, হুঙ্গা বিটলার ঘরর বিটলা, হে যুদি গাঞ্জুরি অইয়া থাকে আর তুই তার লগে যুদি চলিয়া থাকস, তাইলে তুই কিতা? আমার তুরা কাম করাইতাম বা, অউ তারে লইয়া যাইয়ার। আচ্ছা, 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 আচ্ছা। তারে দি তুই কাম করাইতে, এর মানে অইলো গি সমাজো গাঞ্জুরিরও দরকার লাগে, নায় নি? ও সুনামিয়া ভাই, হে আমার মাপ পাইতো না রে বা, তুমিউ চিনছো, কও চাই কিতা দরকার? না, অখানউ কইতাম চাইরাম, ভাইরে একটা কামর সন্ধান দিতে পারবে নি? কেনে বা সুনামিয়া ভাই, আগর কাম ছাড়লায় কেনে? আচ্ছা, অউ লইয়া কতটা চাকরি ছাড়ছো, হিসাব আছে নি? সব জাগাত বেইমানি রে ভাই। অন্যায়র প্রতিবাদ করিয়া আইজ সুনামিয়ার চাকরি নাই। ও ভাই রে ভাই, যেন দেখবায় সব জাগাত দুর্নীতি, নিজে বালা থাকিয়া কাম করিলে তো অই যায়। আরে ভাই, সুনামিয়া নি কাম পারইন না, বুঝছো নি? যেখানো দুর্নীতি দেখইন, ইখানো সুনামিয়ার নীতি উছলি যায়। ও, হুনো আমার এক কথা, অত নীতি টিতি লইয়া ই সমাজো চলা যাইতো নায়, বুঝছো নি? পারলে নীতি অখান ভাঙ্গো। হ্যাঁ? আচ্ছা, মনো কর আমি নীতি ভাঙ্গিলিলাম, ভাঙ্গার বাদে কি পরিমাণ ফায়দা অইতো পারে, ভাইরে একটু বুঝাইয়া কইবে নি? ও হুনো, সামান্য কষ্ট করি এক রাইত চুরি করবায়, বইয়া খাইবায় এক মাস, কুনু কষ্ট নাই। মতই, তুই তো গাঞ্জুরি আমি জানতাম, ওই জানো। কিন্তু চুরি হিকলে কুনদিন থাকি? হ্যাঁ? চুরে কিতা কইয়া চুরি করে নি বেটা? লুকাইয়া চুরি করে, হি, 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 মাতো যাইস না। তুমি আমার মাতো আও রে বা, রাজি থাকলে কও, আইজ তনে তুমার ডিউটি শুরু। আইজ কয়টা দিন ধরি গরো দানা পানি কুনতা নাই রে ভাই, কিতা করতাম কছ? রিস্ক লইতাম নি? সুনামিয়া ভাই, তুমি নি কও নীতি ছাড়তায় পারো না, তে চুরিটা কুন নীতিত পড়ে? তুই সব মাতো মাতিস না রে বা, দরকার অইলে তোর কাম করতাম না বেটা, যাগি তুই, যাগি যা। অয়, অয়, পাইলিছত তো লগর পার্টনার, অখন আর কাম করিয়া কিতাও করতে, চুরিও কর। দূর বেটা, এমরা কানো রে? আমি তো এখনো সিদ্ধান্ত দিছি না, সুনামিয়ায় সিদ্ধান্ত দিলে না তুই আমারে সন্দেহ করতে। বুঝা যায় যেমন তোর বাড়ি চুরিত যাইতাম কি? ও বা, তার বাড়ি নায় রে বা। যুদিন তুমি রাজি থাকো আর আল্লার হাওলা, মনাইর বাড়ি গিয়া চুরি করতাম। দূর রে বা, না, না, কার বাড়ি চুরি করমু, কার বাড়ি করতাম না। ইটা অইলো তোর আমার ব্যাপার। দেখলে গুরুবর ভাইরা মানুষ এগু খারাপ। সুনামিয়া ভাই, বড় বালা পথে আছলায়, অখন তুমি নষ্ট অইযিরায়। লক্ষ্মী ভাই নু, নীতিটা ছাড়িও না। বাবা, বাবা, ভাই রে, তোরে এখান কথা কই। অন্যায়র প্রতিবাদ নিজে করলাম, বুঝছস নি? নিজে করিয়া নিজে বাদ অইলাম। কিন্তু শয়তান অকল ঠিকউ বালা রইলা। মাঝখানে দি সুনামিয়ার বাস। আচ্ছা, অখন কিতা সিদ্ধান্ত নিছো? তুমি কিতা হাছাউ চুরি করতায় নি? হয় রে, হয়, সিদ্ধান্ত তো এখনো জানাইছি না। দেখি কিতা করা যায়, বুঝছো নি? এখনো চিন্তা ভাবনা আছি। ভাইরে ভাই অকল, তুমরা যেছাতা করো, আমি তুমরার লগে নাই। যা, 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 তোর কাম করতাম না। ও, করতে না তো কিতা করবি? এই বেটা, গাঞ্জা যেগুনতে খায়, ইতারে মাতাইয়া আনলেউ কয় কিতা জানোস নি? গাঞ্জা খাইলে বুদ্ধি বাড়ে, গুলাম খানর। তোর যুদি বুদ্ধি বাড়ে না, তুই ইগুর সামনে কইলে গেলাম, মনাইর বাড়ি চুরি করতাম। এখন যুদি মনাইর বাড়ি তুমার অন্য কুনু বাপে, অন্য বাপে চুরি করে, তেনু আমরা পড়ি দিব। বাবা, হুনো, আইজ আমরা মনাইর ঘরো চুরি করমু। হে আবার কিতা করতো আফজলর বাইচ্চায়? এ যে বলছো, দৌড়া খাইয়া জানি, আস্তা গাঁওর মানষে উড়ি লইবা, বুঝছো নি? আর সুনামিয়ার নীতির উপরে গাঁওর মানষে জাগাত খাড়াইয়া মুতি দিব। তুমি ডরাইও না রে বা সুনামিয়া ভাই, মুই লগে আছি বা, কুনু টেনশন নাই। হ্যাঁ? না, না, চিন্তা করতাম না। আমি কইতাম চাইরাম, হাছাউ কিতা মনাইর বাড়ি চুরি করতে নি? আহা, ইলা চিল্লাইয়া মাতইন না। আস্তা কি কে হুনিলিবো কুনুবায় তো নি? ওই, ওই, হুনিলিবো, এই। ওই। আচ্ছা, এই, তোর কিতা ট্রেনিং জানা আছে নি তালা খুলার? আরে ভাই, তুমি খালি আমার লগে কান্দাত থাকো, ট্রেনিং ইটা বউত আগের লওয়া। চল, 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 চল। চল দেখি কিতা করে রে। ও পুত্রে! এই, এই, এই। ইয়াল্লা। ও বেটা, ও বৌমা, বৌমা গো, জলদি আও। এ বেটা, কিতা অইছে? তোর কিতা অইছে? ইয়াল্লা গো, তোমার কিতা অইছে? এ বেটা। ইয়াল্লা, ইয়াল্লা, কিতা অইছে? ইয়াল্লা, আমার ফুয়া কিতা অইলো? ও পুত। হ্যাঁ? ভাইজি, ও গুলামর। ইসিক মারলা এখানে, হারতলা এনো মারিয়া আমারে। ও বাবা রে, আমরা ডাকাতি অই গেছে গি। কিতা ডাকাতি? আমরার ঘর চুরি অই গেছে গি রে পুত। ও হুনরায় নি? এ বাটর এখানে এখন মাত মাতরা দেহি। ওগো, যদি ঘর চুরি অই যায়, তাইলে ই কুন জাগাত উবাইয়া মাতরা? তোমার বাপর বাড়ি উবাইয়া মাতরা নি? এরে ফাজলামি ছাড়ো, তোমার যে ফাজলামি মাত তো অখন। কাইল রাইত আম্মার সোনা, আমার সোনা, আর টেকা পয়সা সবতা লইয়া গেছে গি চুরে। হ্যাঁ? ও কিতা কও তুমি তাই? আচ্ছা, আমার দোকানর যে 20,000 টেকা দিছলাম, ওগুনো কিতা চুরে নিছে গি নি? ওই রে পুত, কুন্তা রাখছে না ঘরর। ভাত তরকারি ডেগর মাঝে আছিল। চুরর ঘরর চুরে পারে নি অগুনতাও খাইয়া যাইতো? হায় রে হায়, মানষে খাইলে কমে না মাইজি, হুনো একটা কথা, মনো অয় চুর উপাসে আছিল, অতার লাগি পেটর ভুকে আইয়া চুরিত লাগিয়া খাইলছে, বুঝছো নি? অখন আমার 20,000 টেকা যে চুরর ঘরর চুরে লইয়া গেলো, অখন আমি কোম্পানির বেটাইন্তরে কিতা জবাব দিতাম? কোম্পানিত কিলান টেকা দিতাম, ঋণ কিলান মারতাম? তুমি তাইন দুজনে চুররে কইয়া রাখতা পারলায় নি আমার 20,000 টেকা? হুনো বেবাটি মাত, চুরে কুন সময় চুরি করছে আমরা কিতা দেখছি নি, কইয়া রাখতাম টেকা? হুনো গো বৌমা, বেবাটর মাত হুনো। চুরে যদি চুরি করে আমরা যদি জানতাম, চুরে আমি বাতেশার ঘর থাকি বারাই দিতে পারলো নি, বান্ধিয়া রাখলাম মনে হয়। চুরিটা করলে কে? আমি জানি কে চুরি করছে। কে রে, কে চুরি করছে কইতে নি আফজল, তুই জানোস? কে চুরি করছে কইতাম। কছাই। আর কে? সুনামি আয়ার মতো ইয়ে। কিতা মাতস রে বা, ইয়া কিতার থাকি কিতা মাতস রে বা, চাউন। খানোখা মাত মাতিস না, আরো দুই চাবাল ফাঁসাইস না। তারা আইয়া আমার বাড়িত কেনে চুরি করতো? সুনামিয়া এবং মতই, তারা তো আমার চিন্তার বাড়া গো, তারা আইয়া কিলা চুরি করবা, আমার তো বিশ্বাস অর না। ও আফজল ভাই, তুমি তা কিতা মাতো? সুনামিয়া ভাই কত ন্যায় নীতির মানুষ। অইখান আমি জানি, সুনামিয়া যে কত ন্যায় নীতির মানুষ। অউ ন্যায় নীতির লাগিউ কত চাকরি ছাড়ছে। আর অখন ন্যায় নীতি ছাড়িয়া চুরিত লাগি গেছে। আফজল হুন, হুন আফজল, হয়তো তোর মনে কুন দুশমনি আছে, সুনামিয়া এবং মতইর লগে তোর কুনু দুশমনি, অতার লাগি তুই চাইরে তারারে ফাঁসাইতে। হুন আফজল, সুনামিয়া কুনু হুরুতায় বিশ্বাস করতো না আমার ঘর চুরি করছে আইয়া। হে অইলো কত ন্যায় নীতির মানুষ, তো আমার বউয়েও কইছে ঠিক কথা, বুঝছস? ও বেটা, এখান কথা মাই হুন, মানুষ একটা একটা বিগড়ি যায় গিয়া, তুই একটু খোঁজ খবর লইয়া দেখস তা কেনে, আফজলর কথা কিমান ঠিক অইতে পারে। হুনো মনাই ভাই, সুনামিয়া আর মতইয়ে কালকে দিনো প্ল্যান করছে তুমার বাড়ি রাতকে চুরি করতো, এর লাগি তো তুমার বাড়ি আমি আইছি, আর না তো আওয়ার কুনু প্রয়োজনও মনে করি না। না রে বাপ, তোর কথা আমার বিশ্বাস অর না, বুঝছস? তুই কিতা হাছাউ কইরে? এরে, ইনো বইয়া না আছইন ভাইয়া, একবার যাও না সুনামিয়ার বাড়ি গেছে, গিয়া তো আসল খবর পাই গেছে। না, না, ইলা না। আগে আমি মনাইরে লইয়া মেম্বারর গেছে যাই। মেম্বারর লগে মাতিয়া দরকার অয় বাদে সুনামিয়ার গেছে যাই। ও, কিতা করতাম মাইজি? যাইতায় তো, তুমি অনো উবাই রইলে কাম অইবো নি বেটা? আচ্ছা, আফজল, আয়, ঘরো আয়। ঘরো আয়, একটা পরামর্শ করি, এর বাদে বারইবি না, আয়, ঘরো আয়। ঘরো আয়। আমি মুখও ধইছি না। এত পরামর্শ করি। কিতারে সুনামিয়া, অউ নি তোর নীতি, বেটাগিরি তো কম দেখাইছত না, ইতা কিতা? ও মন্তাজ চাচা, আমি তো পয়লা বিশ্বাস করছি না। দেখো চাইন চিন্তা করি, কুন মানুষে কুন কামটা করলো? ও বা মেম্বার চাচাজি, তুমি তো জানো রে বা, সুনামিয়া চুর নায়, বুঝছো নি, ন্যায় নীতির একজন মানুষ। অয় রে বা, আমার যুক্তিত পড়িয়া একটা ভুল কাজ করিলিছইন, মাফ করি দিলাও রে বা। এখন মাফ চাও কেনে চান্দু? হি সময় যে আমি বারবার না করছিলাম, আমার কথা হুনছিলায় নি? তোরে কইলাম রে বা, ইগুর সামনে মাতিলে যে তাই অন্য বাড়ি হামাই যাই। খালি অখান তনি ছুটি যাই, হে টের পাইবো ভালা করি আমি কে। কিতা কানাকানি করো দুইওটায়? মনো কররায় নি হুনছি না? ও বা চাচাজি, হে কিন্তু আমারে হুমকি দেরু। মনাই, অগুরে একটা চড় মারতেন গিয়া উঠিয়া। এবার ছুটার চিন্তাধারা করে, না নি? অখানো ফিটিয়া তুমরা থানাত দিমু তো। ও মনাই, এক কাম কর রে বাবা, যা ফিটার ফিটিলা, যা উড়ার উড়িলা রে বাবা, যা থানাত দিয়া আর মানুষ যেটা মারিস না। ও হুনো বা, চুরর আবার মান সম্মান, এই, ইতারে ফিটিয়া নানি হেরান অইয়া লাভ নাই, থানাত ফোন দেও, ডাইরেক্ট পুলিশে নিয়া গুন্দুরিত দিবো ইতারে। মেম্বার চাচাজি রে বা, এর এক কাম করো, দরকার লাগে নানি 100 বার করে উপরে দিয়া আমি কানো ধরলিমু নে, বুঝছো নি? মনে করো রে বা, আমার মান ইজ্জত নাই বলে, বুঝছো নি? তেবো থানা পুলিশ দেখাইও না রে বা। মন্তাজ চাচা, ইতার মাত হুনরায় নি? অগুরে তো মারছি থাবড় একটা, তুমি অনুমতি দেও, অগুরে কটা চাকরি দি বাড়ি লাগাই। আব্বা, তুমি ইলা বান্দা কেনে বা? বাঁচছইন না বেটা। আমরা চুর পুলিশ খেলাইরাম। তুমি না আইছো কেনে, তুলনা? তুমি মুখ বন্ধ করো। মেম্বার সাব, পারভেজর বাপে কিতা করছইন? ইলা তানরে আপনারা। বইন গো বইন, তুমার জামাইয়ে যে কাম করছইন, চুরি করছইন। অউ মতইরে লইয়া চুরি করছইন আমার বাড়িত। অসম্ভব, ইখান আমি বিশ্বাস করি না। যে মানুষটা ন্যায়র পথো থাকার লাগি বারবার চাকরি পর্যন্ত ছাড়ছইন, আপনারা কইরা তাইন চুরি করছইন, আপনারার কুনুখানো ভুল অর। না, ভুল নায়, ভুল নায়। আমি চুরি করছি, আমি চুর, আমি চুর। তুমি চুরি করছো? কেনে চুরি করছো তুমি? আর তাও ই বড় মজলিসো তুমি কইরা তুমি চুরি করছো? বড় মজলিসো না, তার দেশর মানষর সামনে কই আমি চুর। দেখো বেটি, সবর সামনে বড় মুখ করি কর আবার হে চুরি করছে, জানে কর তোরে লাত মারি। মেম্বার সাব, আমার আব্বার কুনু দুষ নাই। তোর বাপর দুষ না, তে কার দুষ বেটা? আমার দুষ, আমার লাগি আমার আব্বায় চুরিত আইছে। পারভেজ, ইতা কিতা মাতছ বেটা? তুলনা, যাও, সাইন করে লইয়া ঘরো যাও, বাড়িত যাও, বাড়িত যাও। মেম্বার সাব, আমার জামাই চুর নায়, দুর্নীতি, অন্যায়, ইতা তাইন বালা পাইন না করি। কত চাকরি যে তাইন ছাড়ছইন, তার কুনু হিসাব নাই। চুরি করা একটা কুন সুনীতির ভিতরে পড়ে গো, চুরর বউ? ও চাচা, আমি 3 দিন ধরি খাইছি না বা, এর দায় মনে কয় আমার আব্বা চুরিত গেছে। ইতা কিতা কস রে ভাই? মেম্বার সাব, অনেক চেষ্টা করছি, সৎ থাকতাম, হারাম খাইতাম না, অনেক চাকরিও ছাড়ি আইছি, পারছি না। আমার একটু রাগ বেশি। আমি আগর চাকরি কেনে ছাড়ছি, ইখান জানার বাদে আর কেউ আমারে চাকরি দিতো চায় না। আপনারা একটা কথা জানইন নি, কমি বেশি প্রতিটা প্রতিষ্ঠানর মাঝে দুর্নীতি ঢুকি গেছে। আমরা জামাই বউর কথা বাদ দিলাম। অউ ফুয়াগুর মুখর বায় চাইয়া, বুঝছো নি, কুনু উপায় না পাইয়া তো চুরিত আত দিছি। মেম্বার সাব, আমার আব্বারে মাফ করিয়া দিলাইতা। কেনে মাফ করতাম রে ভাই? তোর বাপে তো কুনু দুষ করছইন না, আমরা নাটক করছি। নাটক? ইতা কিতা মাতরা আপনারা? আমি তো কিচ্ছু বুঝরাম না। ওই গো ভাবি, তাইন কিওর চুরি করতা? সুনামিয়া ভাই অইলা গিয়া ন্যায় নীতির মানুষ। তাইন কিতা চুরি করতা পারইন নি? মনাই, ইতা কিতা মাতো তুমরা? অইছে রে বা, সুনামিয়া বাদ দে। বৌমা নাতির লগে আমরা ঢং করছি, তারা কিবা হাছাও মনো করতা পারইন। আফজল, বান্ডা খুলিয়া দেও। ও আমন চাচা, সুনামিয়া ভাই, তুমার বউ আর হুরুতা তো বা ফাঁস। ও বা, পুরস্কার কিতা ইতা দিলাও। আব্বা, তুমি তাইন হাছা নাটক করছো নি বা? খাড়া রে পুত, খাড়া। পুরস্কার? কিওর পুরস্কার মনাই? কেনে বেটা, ভুলিলিলে নি? কইছলাম নানি তোর বউ হুরুতা জিতলে নানি তোরে একটা পুরস্কার দিমু, মানে একটা দোকান খুলিয়া দিমু, আর অউ দোকানর কর্মচারী অইবো মতই। ও সুনামিয়া ভাই, ই কি হালত আরম্ভ অইলো বা, কুনতা বুঝলাম না তো আমি। আমি তো বুঝলাম না, ইতা কিতা মাতো বা, মন্তাজ চাচা? হায় রে বা সুনামিয়া ভাই, দুসরা কুনু কালাম না। তুমি যেহেতু বাজিত জিতি গেছো, আমি আর মন্তাজ চাচা তুমারে দোকান খুলিয়া দিরাম। তুমি বউরে আর হুরুতারে লইয়া বাড়িত যাও, যাও বাড়িত যাও। আসলে রে বাছা, আমি না তুমাতান ঋণ শোধ করার মতো না, বুঝছো নি? আমারে তুমিতান মাফ করি দিলাও রে বাছা। সুনামিয়া, আমি তোরে মূল্যায়ন করছি না, আইজ তোর সততারে মূল্যায়ন করছি চাচা। ওই, ওই, সুনামিয়া ভাই, ই পরীক্ষাত তুমি পাস করছো না একলা, ই পরীক্ষাত তো আমার ভাতিজাও পাস করছে। আব্বা, আমরার হাছাউ দোকান অইবো নি বা? আল্লায় চাইলে কিতা অয় না রে, বুঝছো নি? তুরা সবর করা লাগে। আর তারা যখন কইরা, আমি কিতা না করিয়া পারমু নি?